박재빈, 레벨C 기초회화 자, 시작하겠습니다 What's your name? 그렇게 썼더라 What your name이 아니고요 What your name이겠지 What's your name? What your name이 아니고요 What your name What your name What? What's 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 what B동사라고 하구요. 다른 종류는 M도 있구요. IS도 있구요. R도 있습니다. M, IS, R, B동사라고 하는데 자 얘들은 뜻이 이다 있다고요. 여기서는 이다 라는 뜻인데 묻는 말이니까 이니가 된 거에요. 그러니까 무엇이니? 유로의 뜻은? 너의 이름. 이름. 그러니까 무엇이니? What is your name? What your name 아니에요? 네가 쓴 거 다 틀렸어. 빵꼬 똥꼬야. 너의 이름은 무엇이니? What's your name? What's your name? What's your name? What's your name? I'm Jack. I'm Jack. I'm Jack. I'm Jack. What's your name? What's your name? What's your name? What's your name? My name is Jenny. My name is Jenny. 자, my name is Jenny 해도 되고 뭐라 그래도 돼? What's your name? What's your name? 똑같은 얘기야? 네? I'm Jenny 자 뜻은 좀 다르지만 I'm Jenny는 무슨 뜻이야? 나는 제니다 나는 제니다 라는 뜻이고 My name is Jenny는 무슨 뜻이야? 나의 이름은 제니야 어쨌든 좀 표현 방법은 다르지만 둘 다 자기의 이름이 뭔지 얘기해주는 문장이지 네 오케이 그래서 I'm Sam I'm Sam What's your name? What's your name? I'm Sam What's your name? 그랬더니 My name is Amy My name is Amy My name is Amy 이렇게 이름을 묻고 답하는 거 살펴봤고요 네 위에 또 틀린 거 있겠지 여기 위에 삼 삼 삼입니다 삼 삼 삼 해피 버스데이 뭐라구요? 해피 버스데이 해피 버스데이 해피 버스데이 해피 버스데이 해피 버스데이 해피 버스데이 생일 축하하는 거구요 땡큐 머 땡큐 머 땡큐 머 땡큐 머 땡큐 머 땡큐 머 그 다음에 선물을 주면서 하는 말이네 This is for you This is for you This is for you This is for you 오케이 그래서 쿠르는 뜻이야 음 음 음 음 볼륨 높여 볼륨 안 들리게 그렇게 뭐 어떡해 똑바로 해 똑바로 해 주다 주다 주다야? 기부다 기부야 이게? 아니 단어 할 때 for 가 무슨 뜻인지 다 나왔는데 이런 뜻이거든요 그럼 for you 는 뭐야? for you 어 뭐 뭐는 너를 위한 너를 위하여 너를 위한 난 이런 뜻이겠지 네 오케이 오케이 그 다음에 this는 무슨 뜻이야 이거 이드는 있다 이 있다 이다 오케이 this is 이것은 이다 for you 너를 위한 너를 위한 거 오케이 선물을 주면서 어 이건 널 위한 선물이야 라고 얘기하는 거네요 네 오케이 땡큐 머 고마워 땡큐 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 땡큐가 아니고 땡큐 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 그 다음에 you're welcome you're welcome welcome은 잘 썼는데 you를 잘못 썼네 뭐 you're welcome okay 이거는 뭐해 주진 말이야 어? 이거 또 나왔네? 이건 뭐지? R. 뭔데 이거? E가 있다. 무슨 동사? D동사. 원래 모습이 M, IS, R. 얘들 원래 모습이 뭐다? B였기 때문에. 그래서 B동사라고 한답니다. 알겠습니까? 네. 자 오늘 틀리게 많았어요? 네 엄청 많았어요. M, IS를 뺀다든지. 맞아요. 오케이 수고하셨습니다. 틀린거 안고쳐? 음... 틀린거 고치는게 대빈이한테 좋겠지. 고칠거에요. 고치고 말겠다. 음... 틀리더라고 고칠거. 오 좋은 정신입니다.